TV가 정말 짜증이 납니다. 제발 가만 좀 내버려 달라고요. 그렇지. 우리 아들이 9개월 파트너 혜택이라고 너도 써. 아들이 졸려치래서 밤에 거의 잠을 못 잡니다. 우유를 계속 먹여서 거의 한두 시간 가까이 계속 공부하느라 추석날 시누이들 가족들이 다 시댁으로 모여서 저녁을 다들 뻗어서 자고 있었습니다. 제 가족이 잘 방이 없어서 거실에서 모여 자고 있는데 그날도 역시 갑자기 뭐가 제 머리를 탁탁 쳐서 일어나 보니 시어머니가 지팡이 달라진가? 서방 농구 좋아. 서방 체인이 좀 빡세다. 응? 좀 강한데? 이게 그 추가 옵션 아니었어? 얼마? 집에 있어. 왜? 그냥 그거 분파복수. 프링클리프가 국내 가서 갈색을 짜지 그냥. 엄마 6개 사. 예, 감사합니다.